విజయనగరం జిల్లా కొత్తవలస మండలం పెదరావుపల్లి గ్రామంలో బాంబు పేలుడు కలకలం రేపింది. ఉపాధి హామీ పథకంలో భాగంగా చెరువు పనులు జరుగుతుండగా నాటు బాంబు పేలటంతో 3 కూలీలు గాయపడ్డారు. కాటికాపల్లి గ్రామానికి చెందిన కూలీలు పెదరావుపల్లి చెరువులో పనులు నిర్వహిస్తుండగా ఈ ప్రమాదం జరిగింది. అడవి పందులను వేటాడేందుకు ముందుగా ఏర్పాటు చేసిన నాటు బాంబు అనుకోకుండా పేలినట్టు తెలుస్తోంది. గుణపంతో చెరువు పనులు చేస్తుండగా బాంబు తగిలి ఒక్కసారిగా పేలటంతో అందరూ ఒక్కసారిగా భయాందోళనకు గురయ్యారు. గాయపడ్డ వారిని సమీప ఆసుపత్రికి తరలించి చికిత్స అందిస్తున్నారు.